Luke chapter 9. Σοῦν καλεσάμενάς τε τοὺς 12 ἔδωκεν αὐτοῖς δύναμιν καὶ ἐξουσίαν ἐπὶ πάντα τὰ δαιμόνια καὶ νόσους θεραπεύειν, καὶ ἀπέστειλεν αὐτοὺς κηρύσσειν τὴν βασιλείαν τοῦ Θεοῦ καὶ ἰάσθαι. Καὶ εἶπεν πρὸς αὐτούς· Μηδὲν ܥܝρητε εἰς τὴν ὁδόν, μήτε ῥάβδον μήτε πήραν μήτε ἄρτον μήτε ἀργύριον, μήτε δύο χιτῶνας ἔχειν. Καὶ εἰς τὴν ἣν οἰκίαν εἰσέλθητε, ἐκεῖ μένετε, καὶ ἐκεῖθεν ἐξέρχεσθε. Καὶ ἅσοι ἣν μὴ δέχονται ὑμᾶς, ἐξερχόμενοι ἀπὸ τῆς πόλεως ἐκείνης τὸν κανιαρτὸν ἀπὸ τῶν ποδῶν ὑμῶν ἀποτινάσετε εἰς μαρτύριον ἐπ᾽ αὐτούς. Ἐξερχόμενοι δὲ διέρχοντα κατὰ τὰς κώμας εὐαγγελιζόμενοι καὶ θεραπεύοντες πανταχοῦ. Ἔκουσεν δὲ Ἡρῴδης ὁ τετράρχης τὰ γινόμενα πάντα, καὶ διεπάρει διὰ τὰ λέγεσθαι ὑπό τινων ὅτι Ἰωάννης ἤγερθε ἐκ νεκρῶν, ὑπό τινων δὲ ὅτι Ἐλίας ἐφάνη, ἄλλων δὲ ὅτι προφήτης τις τῶν ἀρχαίων ἀνέστη. Εἶπε δὲ ὁ Ἡρῴδης· Ἰωάννην ἐγὼ ἐπεκεφάλισα· τίς δέ ἐστιν οὗτος, περὶ οὗ ἀκούω τοιαῦτα; Καὶ ἐζήτει ἰδεῖν αὐτόν. Καὶ ἐπιστρέψαντες οἱ ἀπόστολοι διηγήσαντα αὐτῷ ὅσα ἐποίησαν. Καὶ παραλαβὼν αὐτοὺς ὑπεκόρυσεν κατ᾽ ἰδίαν εἰς πόλιν καλούμενην Βηθσαϊδά. Οἱ δὲ ἄκλοι γνώντες ἐκολούθησαν αὐτῷ, καὶ ἀποδεξάμενος αὐτοὺς ἐλάλει αὐτοῖς περὶ τῆς βασιλείας τοῦ Θεοῦ, καὶ τοὺς κρίαν ἔχοντας θεραπείας ἰατά. Ἡ δὲ ἡμέρα ἤρξατα κλίνειν. Προσελθάντες δὲ οἱ 12 εἶπαν αὐτῷ· ἀπάλυσον τὸν ἄκλον, ἵνα πορευθύντες εἰς τὰς κύκλῳ κώμας καὶ ἀγροὺς καταλύσωσιν καὶ ܗἴρωσιν ἐπισιτισμόν, ὅτι ὧδε ἐν ἐρήμῳ τόπῳ ἐσμιν. Εἶπε δὲ πρὸς αὐτούς· Δότε αὐτοῖς φαγεῖν ὑμεῖς. Οἱ δὲ εἶπαν· Οὐκ εἰσὶν ἡμῖν πλείον ἢ ἄρτοι πέντε καὶ ἰχθύες δύο, εἰ μήτε πορευθύντες ἡμεῖς ἀγοράσωμεν εἰς πάντα τὸν λαὸν τοῦτον βρώματα. Ἦσαν γὰρ ὡσεὶ ἄνδρες 5000. Εἶπε δὲ πρὸς τοὺς μαθητὰς αὐτοῦ· Κατακλίνετε αὐτοὺς κλησίας, ὡσεὶ ἣν πεντήκοντα. Καὶ ἐποίησαν οὕτως, καὶ κατέκλυναν ἅπαντας. Λαβὼν δὲ τοὺς πέντε ἄρτους καὶ τοὺς δύο ἰχθύας, ἀναβλέψας εἰς τὸν οὐρανὸν εὐλόγησεν αὐτούς, καὶ κατέκλυσεν καὶ ἐδίδυ τοῖς μαθηταῖς παραθῆναι τῷ ἄκλῳ. Καὶ ἔφαγαν καὶ ἐχορτάσθησαν πάντες. Καὶ ἦρθε τὰ περισσοῦσαν αὐτοῖς κλασμάτων καφίνοι 12. Καὶ ἐγένετο ἐν τῷ εἶναι αὐτὸν προσευχόμενον κατὰ μόνος, συνῆσαν αὐτῷ οἱ μαθηταί. Καὶ ἐπερώτησεν αὐτοὺς λέγων· Τίνι με οἱ ἄκλοι λέγουσιν εἶναι; Οἱ δὲ ἀποκριθέντες εἶπαν· Ἰωάννην τὸν βαπτιστήν, ἄλλοι δὲ Ἐλίαν, ἄλλοι δὲ ὅτι προφήτης τις τῶν ἀρχαίων ἀνέστη. Εἶπε δὲ αὐτοῖς· Ὑμεῖς δέ, τίνι με λέγετε εἶναι; Πέτρος δὲ ἀποκριθεὶς εἶπεν· Τὸν Χριστὸν τοῦ Θεοῦ. Ὁ δὲ ἐπιτιμήσας αὐτοῖς παρήγγειλεν μηδὲν ἢ λέγειν τοῦτα, εἶπον ὅτι δὲ τὸν υἱὸν τοῦ ἀνθρώπου πολλά παθεῖν καὶ ἀποδοκιμασθῆναι ἀπὸ τῶν πρεσβυτέρων καὶ ἀρχιερέων καὶ γραμματέων, καὶ ἀπκτανθῆναι καὶ τῇ τρίτῃ ἡμέρᾳ ἐγερθῆναι. Ἔλεγεν δὲ πρὸς πάντας· Εἰ τις θέλει ὀπίσω μου ἔρχεσθαι, ἀρνησάσθω ἑαυτὸν καὶ ἀράτω τὸν σταυρὸν αὐτοῦ καθ᾽ ἡμέραν καὶ ἀκολουθήτω μοι. Ὃς γὰρ ἣν θέλει τὴν ψυχὴν αὐτοῦ σώσαι, ἀπολέσει αὐτήν· Ἁς δ᾽ ἂν ἀπελήσητέν ψυχὴν αὐτοῦ ἕνεκεν ἐμοῦ, οὔτας σώσει αὐτήν. Τί γὰρ ὠφελεῖται ἄνθρωπος κερδίσας τὸν κόσμον ὅλον, ἑαυτὸν δὲ ἀπελήσας ἢ ζημιωθεῖς; Ὃς γὰρ ἂν ἐπεισχυνθῇ μοι καὶ τοὺς ἐμοὺς λόγους, τοῦτον ὁ υἱὸς τοῦ ἀνθρώπου ἐπεισχυνθήσεται, ὅταν ἔλθῃ ἐν τῇ δόξῃ αὐτοῦ καὶ τοῦ Πατρὸς καὶ τῶν ἁγίων ἀγγέλων. Λέγω δὲ ὑμῖν ἀληθῶς, εἰσὶν τινες τῶν αὐτοῦ ἑστηκάτων, οܝ οὐ μὴ γύσωνται θανάτου, ἕως ἂν ἴδωσιν τὴν βασιλείαν τοῦ Θεοῦ. Ἐγίνετο δὲ μετὰ τοὺς λόγους τούτους ὡσεὶ ἡμέραι ἀρτῷ παραλαβὼν Πέτρον καὶ Ἰωάννην καὶ Ἰάκωβον ἀνέβη εἰς τὰ ἆρας προσεύξασαι. Καὶ ἐγίνετο ἐν τῷ προσεύξασαι αὐτὸν τὰ εἶδος τοῦ προσώπου αὐτοῦ ἕτερον, καὶ ὁ ἱματισμὸς αὐτοῦ λυκὸς ἐξαστράπτων. Καὶ ἰδοὺ ἀνδρεῖς δύο συνελάλουν αὐτῷ, οἵτινες ἦσαν Μωυσῆς καὶ Ἐλίας, οἱ ἐφθέντες ἐν δόξῃ ἔλεγαν τὴν ἔξοδον αὐτοῦ, ἣν ἔμελλεν πληροῦν ἐν Ἱερουσαλήμ. Ὁ δὲ Πέτρος καὶ οἱ σὺν αὐτῷ ἦσαν βεβαρημένοι ὕπνῳ. Διαγρηγορήσαντες δὲ εἶδαν τὴν δόξαν αὐτοῦ καὶ τοὺς δύο ἀνδρας τοὺς συνεστώτας αὐτῷ. Καὶ ἐγίνετο ἐν τῷ διακηρύσσασαι αὐτοὺς ἀπ᾽ αὐτοῦ, εἶπεν ὁ Πέτρος πρὸς τὸν Ἰησοῦν· Ἐπιστάτα, καλόν ἐστιν ἡμᾶς ὧδε εἶναι, καὶ ποιήσωμεν σκηνὰς τρεῖς, μίαν σοὶ καὶ μίαν Μωυσῇ καὶ μίαν Ἐλίᾳ· μὴ εἶδος χὰ λέγει. Ταῦτα δὲ αὐτοῦ λέγοντος ἐγίνετο νεφέλη καὶ ἐπεσκίαζεν αὐτούς. Ἐφοβήθησαν δὲ ἐν τῷ εἰσελθεῖν αὐτοὺς εἰς τὴν νεφέλην. Καὶ φωνὴ ἐγίνετο ἐκ τῆς νεφέλης λέγουσα· Οὗτός ἐστιν ὁ υἱός μου ὁ ἐκλελεγμένος, αὐτοῦ ἀκούετε. Καὶ ἐν τῷ γενέσθαι τὴν φωνὴν εὑρέθη Ἰησοῦς μόνος. Καὶ αὐτοὶ ἐσίγησαν, καὶ οὐδενὶ ἀπήγγειλαν ἐν ἐκείναις ταῖς ἡμέραις οὐδὲν ὃν ἑώρακαν. Ἐγίνετο δέ τε ἑξῆς ἡμέρᾳ κατελθόντων αὐτῶν ἀπὸ τοῦ ἆρους συνέντησεν αὐτῷ ἄκλος παλοῦς. Καὶ ἰδοὺ ἀνὴρ ἀπὸ τοῦ ἀκλοῦ ἐβάησεν λέγων· Διδάσκαλε, δέομαί σου ἐπιβλέψαι ἐπὶ τὸν υἱόν μου, ὅτι μονογενής μοί ἐστιν. Καὶ ἰδοὺ πνεῦμα λαμβάνει αὐτόν, καὶ ἐξάιφνης κράζει καὶ σπαράσσει αὐτὸν μετὰ ἀφροῦ, καὶ μόλις ἀποκριεῖ ἀπ᾽ αὐτοῦ συντρίβων αὐτόν. Καὶ ἐδεήθην τῶν μαθητῶν σου ἵνα ἐκβάλλωσιν αὐτὰ, καὶ οὐκ ἐδυνήθησαν. Ἀποκριθεὶς δὲ ὁ Ἰησοῦς εἶπεν· Ὦ γενεὰ ἄπιστος καὶ διαστραμμένη, ἕως πότε ἔσωμαι πρὸς ὑμᾶς καὶ ἀνέξομαι ὑμῶν; Προσάγαγε ὧδε τὸν υἱόν σου. Ἔτι δὲ προσερχομένου αὐτοῦ ἔρριξεν αὐτὸν τὸ δαιμόνιον, καὶ συνεσπάραξεν. Ἐπιτίμησεν δὲ ὁ Ἰησοῦς τῷ πνεύματι τῷ ἀκαθάρτῳ, καὶ ἰάσατο τὸν παῖδα, καὶ ἀπέδωκεν αὐτὸν τῷ πατρὶ αὐτοῦ. Ἐξεπλήσσοντο δὲ πάντες ἐπὶ τῇ μεγαλειότητι τοῦ Θεοῦ. Πάντων δὲ θαυμαζόντων ἐπὶ πᾶσιν αἷς ἐποίει, εἶπεν πρὸς τοὺς μαθητὰς αὐτοῦ· Θέσθε ὑμεῖς εἰς τὰ ὦτα ὑμῶν τοὺς λόγους τούτους· ὁ γὰρ υἱὸς τοῦ ἀνθρώπου μέλλει παραδίδασθαι εἰς χεῖρας ἀνθρώπων. Οἱ δὲ ἠγνάουν τὰ ῥῆμα τοῦτα καὶ ἦν παρακεκαλυμμένον ἀπ᾽ αὐτῶν, ἵνα μὴ αἰσθῶνται αὐτά, καὶ ἐφοβοῦντο ερωτῆσαι αὐτὸν περὶ τοῦ ῥήματος τούτου. Ἐσέλθεν δὲ διαλογισμὸς ἐν αὐτοῖς, τὸ τίς ἂν εἴη μείζων αὐτῶν. Ὁ δὲ Ἰησοῦς εἰδὼς τὸν διαλογισμὸν τῆς καρδίας αὐτῶν, ἐπιλαβόμενος παιδίον ἔστησεν αὐτὰ παρ᾽ αὐτῷ, Καὶ εἶπεν αὐτοῖς· Ἅς ἐὰν δέξητε τοῦτα τὰ παιδίον ἐπὶ τῇ ὀνόματί μου, ἐμὲ δέκετε· καὶ ὃς ἂν ἐμὲ δέξητε, δέκετε τὸν ἀποστέλλοντα με. Ὁ γὰρ μικρότερος ἐν πᾶσιν ὑμῖν ὑπάρχων, οὗτός ἐστιν μέγας. Ἀποκριθεὶς δὲ Ἰωάννης εἶπεν· Ἐπιστάτα, οἴδαμέν τινα ἐν τῷ ὀνόματί σου ἐκβάλλοντα δαιμόνια, καὶ ἐκκολούαμεν αὐτόν, ὅτι οὐκ ἀκολουθεῖ μεθ᾽ ἡμῶν. Εἶπεν δὲ πρὸς αὐτὸν Ἰησοῦς· Μὴ κολούετε· ὃς γὰρ οὐκ ἐστιν καθ᾽ ὑμῶν, ὑπέρ᾽ ὑμῶν ἐστιν. Ἐγίνετο δὲ ἐν τῷ συμπληρούσθαι τὰς ἡμέρας τῆς ἀναλήψεως αὐτοῦ, καὶ αὐτὸς τὸ πρόσωπον ἐστήρησεν τοῦ πορευοῦσθαι εἰς Ἱερουσαλήμ. Καὶ ἀπέστειλεν ἀγγέλους πρὸ προσώπου αὐτοῦ, καὶ πορευθέντες εἰσῆλθον εἰς κώμην Σαμαρειτῶν, ὡς ἑδοιμάσαι αὐτῷ. Καὶ οὐκ ἐδέξαντο αὐτόν, ὅτι τὸ πρόσωπον αὐτοῦ ἐμπορευόμενον εἰς Ἱερουσαλήμ. Ἰδόντες δὲ οἱ μαθηταὶ Ἰάκωβος καὶ Ἰωάννης εἶπον· Κύριε, θέλεις εἴπωμεν πῦρ καταβῆναι ἀπὸ τοῦ οὐρανοῦ καὶ ἀναλώσαι αὐτούς; Στραφεὶς δὲ ἐπιτίμησεν αὐτοῖς, καὶ ἐπορεύθησαν εἰς ἑτέραν κώμην. Καὶ πορευομένων αὐτῶν ἐν τῇ ὁδῷ εἶπέ τις πρὸς αὐτόν· Ἀκολουθήσω σοι ὅπου ἐὰν ἀπέρχῃ. Καὶ εἶπεν αὐτῷ ὁ Ἰησοῦς· Αἱ ἀλόπεκες φωλιοὺς ἔχουσιν, καὶ τὰ πετεινὰ τοῦ οὐρανοῦ κατασκηνώσεις, ὁ δὲ υἱὸς τοῦ ἀνθρώπου οὐκ ἔχει ποῦ τὴν κεφαλὴν κλίνῃ. Εἶπεν δὲ πρὸς ἑτέρον· Ἀκολούθει μοι. Ὁ δὲ εἶπεν· Ἐπίτρεψόν μοι πρῶτον ἀπελθόνται θάψαι τὸν πατέρα μου. Εἶπεν δὲ αὐτῷ· Ἄφες τοὺς νεκροὺς θάψαι τοὺς ἑαυτῶν νεκρούς, σοῦ δὲ ἀπελθὼν διάγγειλε τὴν βασιλείαν τοῦ Θεοῦ. Εἶπεν δὲ καὶ ἑτέρος· Ἀκολουθήσω σοι, Κύριε, πρῶτον δὲ ἐπίτρεψόν μοι ἀποτάξασθαι τοῖς εἰς τὸν οἶκόν μου. Εἶπεν δὲ πρὸς αὐτὸν ὁ Ἰησοῦς· Οὐδεὶς ἐπιβαλλὼν τὴν κέραν ἐπ᾽ ἄροτρον καὶ βλέπων εἰς τὰ ὀπίσω εὔθυτός ἐστιν τῇ βασιλείᾳ τοῦ Θεοῦ.